มาเบิ่งลูกหมูหลังจากที่เป่าหมากกับเกลือพี่น้อง เคี่ยวหมากกับเกลือ เป่าให้เจ้าน้องหมูที่เป็นตานตุ่มนะ รู้สึกว่ากระฉับกระเฉงขึ้นพี่น้อง พลิ้วไหวมื้อนี้ เป่ามื้อเช้านี่ เดี๋ยวตอนแลงนี่จะมาเป่าซ้ำ นี่เจ้าสองตัวที่นี่เด้อ นี่ตัวนี่เป็นแฮงสองตัวนี่ นี่ ก็เห็นเขาลุกขึ้นมากินอาหารแบบมีความสุข ก็ดีใจพี่น้อง นี่มื้อเช้าผมเป่าหมากอ่อนกับเกลือนะ เบิ่งแล้วเพิ่นก็ฟื้นโตพี่น้อง ขนเริ่มราบเรียบ ถ้าเพิ่นยังเจ็บอยู่นี่ ขนเพิ่นจะฟู ก็สื่อความหมายได้ว่าก็น่าจะดีขึ้นพี่น้อง โดยเฉพาะเจ้าเพชรดำนั่นยังเหงาอยู่ นี่กับตัวนี้ละที่เป็นนี่ หมูทั้งเบิดนี่ที่เป็นตานตุ่มประมาณเจ็ดตัวพี่น้อง ที่บ่เป็นน่าจะประมาณสองตัวนะ นี่ตัวนี้บ่เป็นกับเจ้าต่างนั่น เอาลายแตงไทยบ่เป็น คือเขาน่าจะมีภูมิต้านทานที่เหนือกว่า ก็บ่จักได้ เดี๋ยวผมจะเอามาเป่าอีกพี่น้องนี่ หลังจากเป่าเด้อพี่น้องนี่ ตาที่เพิ่นลีบลี เพิ่นก็เริ่มมืนตาได้กว้างนะ ผมก็ยังว่าอยู่ เป็นหยังตาเพิ่นคือยังบ่เห็นตา มันเป็นในตานตุ่มบริเวณขอบตา บัดนี้มันคล้ายๆว่ามันบ่อยากมืนตา มันหลับตา ผมเป่าให้มื้อเช้านี่ ตอนนี้ นี่ยังไคอยู่พี่น้อง เปิดตาได้กว้างเลย ก็ตอบโจทย์อยู่พี่น้อง คิดว่าจะดีอยู่ดอกนะ แต่ที่ผมเป่ามื้อเช้าเนาะ ผมก็บ่ได้การันตีว่าจะหาย 100 เปอร์เซ็นต์พี่น้อง แต่ว่าเราก็ต้องถ่าลุ้นกันต่อไปนะ เห็นบ่นั่น เอ้ย กัดยอดกฐินกินเวียง ก็สื่อความหมายว่ามีแฮงแล้วบัดนี้ เขาน่าจะบรรเทาแล้วล่ะพี่น้อง ตัวนั้นเป็น นี่ตัวนี้เนี่ยเป็น เนี่ย เป็นลายของหมูนี่ เห็นบ่ ขวามือสุด กับเจ้าเพชรดำน้อยๆนี่ เป็นแฮง แต่ว่าพวกตัวนี้ เพิ่นเคยเป็นอยู่พี่น้อง แต่เดี๋ยวนี้หายแล้ว เพิ่นเป็นบ่หลายนะ เพิ่นสิเป็นแค่นำลำตัวเล็กๆน้อยๆ แต่ว่าตัวนั้นที่เป็นนำขอบตาเลย นี่กับเจ้าเพชรดำกำลังกินนมแม่อยู่นี่ นี่ มีตัวเดียวที่บ่เป็นพี่น้อง ตัวเดียวหรือสองตัวเนี่ย เจ้าแม่ลายนี่บ่แม่น บ่เป็น แข็งแรงกว่าหมู่ นี่ตัวนี้เป็นแฮงกับเจ้าเพชรดำนี่นะพี่น้อง ก็จะมาอัปเดตให้เบิ่งเรื่อยๆเด้อว่าได้ผลดีประมาณใด หมากอ่อนกับเกลือเคี่ยวนำกันแล้วก็เป่าพี่น้อง สำหรับมื้อนี้ก็จะขอลงไลฟ์ไว้ก่อนนะพี่น้อง อ๋อ ลงคลิปพี่น้อง ลงคลิปไว้แต่เพียงเท่านี้ก่อนนะ พบกันใหม่ในคลิปหน้า ครับผม สวัสดีครับ